ไปอยู่ตัวเมือง ทำงาน สร้างฐานะครอบครัวตั้งหลายปี คือแบบว่า หอบครอบครัวมาอยู่บ้าน หอบครอบครัวมาอยู่บ้าน มาลงหลักปักฐานอยู่บ้าน อยู่บ้านตัวเอง ทีนี้คือเพิ่งจะมาอยู่บ้านผัวใหม่ๆ เนาะ มาอยู่บ้านผัวใหม่ๆ บ่รู้จักไผ แล้วก็ได้รู้จักคนแรกเลยคือเพื่อนบ้าน เพื่อนบ้านที่ดี เพื่อนบ้านที่ดี แล้วทีนี้ลูกก็ใหญ่แล้ว เขาก็ทำงานอยู่ในเมือง เขาบ่มานำ สองผัวเมียก็เลยคิดว่า เออ กลับไปอยู่บ้านเจ้าของ เพื่อมีที่ทำกินเล็กๆ น้อยๆ ก็อยู่ได้แล้ว บ่ต้องลำบากหยัง เพราะว่าอยู่ในตัวเมืองนี่ ถ้าบ่ทำงานแล้วเนาะ สิปลูกผัก สิทำมาหากินอย่างอื่นมันก็บ่รอด อย่างน้อยอายุมากแล้วทำงานบ่ได้ ลูกเขาทำหน้าที่ไปหา เฮาก็ส่งเสียอยู่จั่งซี้ ตัวเองก็มาปลูกผัก หรือว่าเฮ็ดเล็กๆ น้อยๆ แบบว่าปลูกกินเองจั่งซี้ แล้วก็ซื้อเล็กๆ น้อยๆ จั่งซี้ ก็คงจะอยู่ไหว เพราะว่าในตัวเมืองที่ดินเจ้าของก็บ่มีเนาะ อยู่ก็เป็นอยู่บ้านเช่า หอบกันมาอยู่บ้านจั่งซี้เนาะ สองคนผัวเมีย ก็ใหม่ๆ สำหรับเพื่อนบ้านเด้ ใหม่ๆ สำหรับเพื่อนบ้าน ก็เป็นแบบว่า เป็นที่รู้จักที่แบบว่า เป็นเพื่อนบ้านที่ดี เพราะว่าเพิ่งเห็นกันเนาะ เพิ่งเจอกันจั่งซี้ เออ พอลั่นวันไป ก็ส่งอาหารการกิน คล้ายๆ แบบกระชับความ จั่งใด๋ เขาเรียกกระชับไอ้มิตรภาพ เออ ทำความรู้จักกันไว้ ทั้งฝ่ายหญิงและก็ฝ่ายชายเนาะ สนิทสนมกันมากเลย พอต่อมาสนิทสนมกัน มีหยังก็เอิ้น มีหยังก็ส่ง มีหยังก็ส่ง มีหยังก็ยื่นว่าซั้นเถาะ ด้วยความที่ว่า เออ คนดีกันลักษณะนี้นะ ลักษณะนี้ แล้วดีไปดีมา กลายเป็นดีแตกซะ ดีไปดีมากลายเป็นดีแตก เวลาที่ผัวบ่อยู่จั่งซี้ เพื่อนบ้านผู้ชายนี่ก็จะมาพูดคุยหยอกล้อ เออ แบบว่าเป็นพิเศษ เออ เวลาที่ผัวไปนั่นไปนี่ธุระหรือบ่อยู่จั่งซี้ บ่อยู่บ้านจั่งซี้ เออ ฝ่ายชายฝ่ายนั้นจะมาพูดคุยหยอกล้อเป็นพิเศษ คือความสนิทสนม จุดประสงค์ เออ จุดประสงค์มันมีอยู่แล้วในใจเนาะ คันลักษณะนี้ อ่ะ พอนานวันไป ความที่สนิทสนมมากเนาะ มันก็เริ่มเผยความในใจออกมาเรื่อยๆ เรื่อยๆ แต่ละฝ่าย เออ ทีนี้มันก็เริ่มที่จะมากขึ้น มากขึ้น ผัวก็บ่สงสัยหยังเด้ ไว้ใจคัก เมียฝ่ายนั้นก็เฉยๆ เมียฝ่ายนั้นก็เฉยๆ จักฮู้บ่ฮู้ เออ หยอกกัน คุย พูดคุยแบบเกินเพื่อนบ้านลักษณะนี้เนาะ เอ้า พอต่างฝ่ายต่างแบบว่า ผัวเมียแต่ละฝ่ายก็ปล่อยจั่งซี้เนาะ ปล่อย บ่ระมัดระวัง บ่สงสัยหยังจั่งซี้ ทั้งสองคนนี้ก็เกินเลยเท่านั้นแล้ว ทั้งสองคนนี้มีความใกล้ชิด แล้วก็แบบลึกซึ้งกันมากเรื่อยๆ จนถึงขีดสุด จนถึงขีดสุดแล้ว ทีนี้ผัวเนี่ยก็เริ่มสงสัย เออ เริ่มสงสัยว่าอิหยังคือ มันคือดูพิเศษ บางครั้งบางทีบางโอกาส เออ บางครั้งบางทีเฮ็ดกับข้าวแล้วเนี่ย เออ เฮ็ดกับข้าวแล้วเนี่ย ผัวบ่ทันได้กินซ้ำ เออ เอาไปให้ทางนั้นจ้อย ถามหาว่า เอาไปไสเบิด เบิดแล้ว คือผัวก็ว่า เอ้า เฮ็ดกับข้าวบ่ได้กินอิหยังวะ คือสิเบิดไวแท้จั่งซี้นะ แต่ก็แล้วไป เล็กๆ น้อยๆ เล็กๆ น้อยๆ เพราะว่า เออ ซ่างมัน เบิดก็แล้วไป หากินใหม่ มันบ่อยครั้งเด้ มันบ่อยครั้ง ถึงเห็นถึงความพิเศษของคนนั้น ที่เมียตัวเองไปเอาอกเอาใจ เพื่อนบ้านดีก็จริง แต่ว่ามันคือเกินไกลแท้ มันเกินไปบ่ มันเกินงามบ่จั่งซี้เนาะ แล้วทีนี้วันหนึ่งน่ะ เมียของเพื่อนบ้านนี่เข้ามาคุยกับฝ่ายชายฝ่ายนี้ ถึงเรื่องราวที่เป็นไปว่า เออ เมียเจ้ากับผัวข้อยนี่เป็นจั่งซี้เด้ เฮาสิแก้ปัญหาจั่งใด แรกนี่ผัวบ่เชื่อเด้ ผัวบ่เชื่อเด้ว่าเมียเจ้าของจะเป็น เมียนี่ถูกใส่ร้ายแน่นอน เออ สิไปเฮ็ดหยังให้เขาผิดใจบ่ เมียข้อยคือถูกใส่ร้ายจั่งซี้นะ ด้วยความที่ฮักเมียเด้ บาดนี้บ่เชื่อ บ่เชื่อ ทางนี้ก็เลยพิสูจน์บ่ พิสูจน์บ่ ข้อยสิพิสูจน์ให้เจ้าเห็นเอง เจ้าเลือกเอาสักวัน วันใดวันหนึ่งที่เจ้าบ่อยู่บ้าน เดี๋ยวข้อยสิพิสูจน์ให้เอง เจ้าสิตาสว่าง ความเป็นจริงแล้วเมียฝ่ายนี้เห็นมาตลอดว่าผัวเจ้าของเนี่ย กับเพื่อน กับผู้หญิง กับเพื่อนบ้านหญิงเนี่ย ลึกซึ้งกันมานานแล้ว แต่ว่าเว้าหยังบ่ได้ เพราะว่าผัวลาวเนี่ยสิเป็นคนแบบว่า เมียนี่สิโต้แย้งบ่ได้ สิเว้าหยังบ่ได้ คือหมายถึงว่าจะเป็นคนที่อยู่เหนือเมียตลอด เมียเลยบ่กล้า ถ้าเว้าหลายอิหยังหลายจั่งซี้ เขาก็ลงไม้ลงมือ ลาวก็ย้านจั่งซี้ ลาวก็ได้แค่เบิ่ง แล้วบัดนี้ลาวอดบ่ไหว ลาวอดบ่ไหวในพฤติกรรมของผัวกับเพื่อนหญิงเนี่ย เพื่อนบ้านอันฝ่ายหญิงเนี่ย ถ้าเจ้าบ่เชื่อ ข้อยสิพิสูจน์เจ้าเห็นเอง ทางนี้ก็ว่า เอ้า ลองเบิ่ง คันมันจริงอย่างที่เจ้าเว้า ข้อยก็สิจัดการอย่างเด็ดขาดคือกัน ทางนี้ว่าเนาะ ทำท่าออกจากบ้าน วันนี้ทำท่าออกจากบ้าน บอกเมียว่า ข้อยสิไปธุระในตัวเมืองเด้อ ไปซื้อของใช้ มีแนวอยากซื้ออยากไป ก็สิค่ำบ่จัก แล้วก็สิเข้าไปเฮ็ดธุระเล็กๆน้อยๆ นานอยู่ คือบอกแนว บอกช่องทางให้เมียแหละ สิพอให้กระรอกเนาะ เพิ่นว่าเนาะ แล้วทีนี้ผัวก็ไป เมียก็ดีใจแหละ บอกผัวไป โอ้ บ่ได้สงสัย สองคนนี้มาหากัน สองคนนี้ก็มาหากัน ฝ่ายชายเพื่อนบ้านฝ่ายนั้นก็มาหา มาแบบว่าคลุกคลีกันอยู่บ้านทั้งวันนั่นแหละ ครอบครัวบอกว่าทั้งวันเด้ แล้วทีนี้เมียก็เลยโทรหาเพื่อนบ้านชายนี่ว่า ตอนนี้เมียเจ้ากับผัวข้อยกำลังอยู่นำกัน ถ้าเจ้าอยากเห็นความเป็นจริง ให้ฟ้าวกลับมา ให้ฟ้าวกลับมา เพราะว่าเขากำลังไปหากันแล้ว ทางนี้ก็ย้านบ่เชื่อ ย้านบ่เชื่อก็แอบย่องเข้าไปถ่ายคลิปตอนแนวบ้าน ถ่ายคลิป ถ่ายหลักฐาน ถ่ายไว้เบิด เขาเฮ็ดอิหยังกัน เขาเฮ็ดอิหยังกัน เขานัวเนียกันอยู่ เขาเฮ็ดอิหยังก็ซ่าง กิริยาบถของเพิ่นในตอนนั้น ข้อยถ่ายไว้เบิดเลย คือส่วนหนึ่งคือเมียเนี่ยจะเอาไว้หลักฐาน หลักฐานแล้วก็สิแบบว่าเป็นข้ออ้าง ขอเลิก คิดไว้นานแล้ว แต่บ่กล้า แล้วทีนี้พอมันถึงแบบว่าจุดแบบอิ่มโตของคนเนาะ บ่กล้ามันต้องกล้า บ่เฮ็ดมันก็ต้องเฮ็ด คือแบบว่ามันถึงจุดที่แบบแตกหักจริงๆ แล้วจั่งซี้นะ ผัวกลับมา ผัวกลับมา ฝ่ายนี้ออกแผนว่า เจ้าอย่าขับรถมาเด้อ จอดไว้ไสก็ได้ ขอให้ว่าอย่าให้ได้ยินเสียงรถแล้วเดินมา เจ้ามีเวลามากมายก่ายกองที่จับผิดสองคนนี้ เพราะว่าบอกแล้วว่าอาจจะกลับค่ำ ทางนี้ก็คือแบบชี้ทางให้แล้วว่า เขาสิกลับค่ำ ก็คือแบบจั่งใดอะ ชะล่าใจ ผัวบอกว่ากลับค่ำก็คือกลับค่ำ เพราะว่าถ้าบอกแบบใดก็คือแบบนั้น ผัวจะเป็นคนแบบนี้นะ คนตรง ว่าง่ายๆ เมียเชื่อมาตลอดจั่งซี้ เห็นมาตลอด อยู่นำกัน กลับมา แล้วก็เดินมาตามที่เพื่อนบ้านหญิงบอก เดินมา มาแล้วก็เดินมา ทางนี้ก็ยืนรอเนาะ อยู่ข้างบ้านว่า เข้าไปเลย อยู่ข้างใน ผัวก็พรวดพราดเข้าไปเลย พรวดพราดเข้าไปก็เห็นอย่างที่เขาบอกนั่นแหละ ภาพตำตา ชัดเจน เมียก็คือแบบเห็นผัวแล้วเนาะ ก็คือผวาเนาะ แยกออกจากกัน ต่างฝ่ายต่างไปว่าซั่นเถาะ เพื่อนบ้านชายนี่ก็ออกทางหน้าต่างอย่างรวดเร็ว ฝ่ายเมียนี่ก็คือเฮ็ดจั่งใดล่ะ สิแก้โตก็มันสิง่ายคือตอนแก้ผ้าบ่บาดนี้ เอ้า หน้าซีดเซียว โตสั่นโดนแล้วบาดนี้ เพราะว่าบ่เคยมีความผิด แต่ว่ามีหยังดลใจก็บ่ฮู้ ลาวก็ซังเสียคนไปจั่งซี้นะ อยู่กินกับผัวบ่เคยมีพฤติกรรมหรือว่าท่าทีอิหยังกับผู้ชายคนใด เป็นคนที่ประพฤติดีมาตลอด แต่ว่าพอครั้งนี้ คือว่าแหละเนาะ มันก็เจอคนที่บ่ถูกใจ มันก็เลยแบบบ่ทันได้เกิดขึ้น ผัวก็บ่คิดบ่ฝันเนาะ มันเป็นอิหยังที่เป็นเรื่องที่เกินคาดนะ ก็เห็นสภาพเมียแล้ว เมียนี่ก็แบบว่าสั่น หน้าซีดเซียว ย้านนั่นล่ะ ย้านผัวทำร้ายแหน่ ย้านในความผิดตัวเองจั่งซี้ คือทางฝ่ายนี้ก็ไป ฝ่ายนี้ก็เคลียร์กับเมีย ฝ่ายนั้นก็ไปเคลียร์กับผัวว่า เป็นจั่งใดล่ะ พอเรื่องมันเป็นแบบนี้ รู้สึกจั่งใดแหน่ มีความสุขคักบ่ เป็นจั่งใดกับสิ่งที่เฮ็ด ผัวคือเป็นคนที่แบบอารมณ์ร้าย ผัวเป็นคนอารมณ์ร้าย สิเข้ามาทำร้ายร่างกายเมียเนาะ ว่ามึงเป็นนำมึงแม่นบ่ มันเป็นนำมึงแม่นบ่ มันเป็นนำมึงแม่นบ่ เป็นคนที่บอกเขา ที่แบบว่าไปเว้า ไปให้เฮ็ด ไปบอกเขาจั่งซี้นะ โทษเมียเด้ โทษเมียทั้งๆ ที่ตัวเองผิด อีกฝ่ายหนึ่งน่ะ คือพยายามสิเข้ามาทำร้ายร่างกายเมียด้วยซ้ำไป เมียก็เลยชี้หน้า แล้วก็ขู่กลับไปว่า อย่าแม้แต่จะคิด ถ้าตราบใดที่มึงแตะกูนะ มึงบ่รอดแท้ กูมีทั้งหลักฐาน มีทุกอย่าง แล้วก็สิบ่ยอมจบเรื่องนี้ง่ายๆ เพราะหยัง มีทั้งหลักฐาน บ่ได้กล่าวหา เรื่องนี้มันต้องจบให้ได้ มันต้องถึงจุดแตกหัก เมียว่า บ่กล้า บ่กล้า บ่กล้าเฮ็ดคือเก่า บ่กล้าใช้กำลัง บ่กล้าทำร้ายร่างกาย แล้วทีนี้เมียก็ออกจากบ้านไป เมียออกจากบ้าน คือเอาง่ายๆ ว่า ก็ไปอยู่บ้านพ่อแม่ก่อน ปรึกษาว่าสิจบเรื่องนี้จั่งใด ในเมื่อผัวเล่นชู้ แล้วก็เห็นตำตาข้อยมีหลักฐานจั่งซี้ พอจะมีทางแก้หรือว่าเฮ็ดจั่งใดได้แน่ ปรึกษาเนาะ ปรึกษากันในเครือญาติ อีกฝ่ายหนึ่งเท่านั้น เคลียร์กัน เคลียร์กัน ผัวก็ว่า เจ้าสิเอาจั่งใด เจ้าสิเอาจั่งใดกับความผิดที่ก่อขึ้น เมียก็ยอมสารภาพเนาะ มันก็ต้องสารภาพแม่นบ่ เพราะว่ามันชัดเจนอยู่แล้ว ความผิดมันพ้นโทษอยู่แล้วเนี่ย เมียก็สารภาพขอโทษว่าได้ผิดไปแล้ว อิหยังจั่งซี้เนาะ ได้หลงผิด ได้หลงผิด บ่รู้จักยับยั้งชั่งใจ ได้หลงผิด คือแบบว่ายอมทุกอย่าง ยอมทุกบางอย่าง ขอโอกาสจากผัวจั่งซี้เนาะ เพราะว่าข้อยก็อายุมากแล้วล่ะ ข้อยก็อายุมากแล้ว เข้าใจอยู่ว่าคนเฮามันก็ต้องมีช่วงเวลาที่ผิดพลาด คือก็บ่คาดโทษหรือว่าบ่ตัดสินหรือว่าตัดใจที่จะเลิกรากับเมียเนาะ ผัวนี่ว่า ข้อยเฒ่าแล้ว หรือข้อยให้ความสุขเจ้าบ่พอบ่ หรือว่าสิ่งที่เจ้า มีสิ่งใดที่มันขาดหายไป มีสิ่งใดที่ข้อยบกพร่อง เมียว่า ข้อยยอมรับว่าเจ้าให้ความสุขข้อยบ่พอ เจ้าเติมเต็มในสิ่งที่มันขาดหายบ่พอ อาจจะเป็นเวลาหรือด้วยอายุ ด้วยที่ว่าด้วยอายุด้วยเนาะ มันก็เริ่มแบบว่าเริ่มจะหมดความรู้สึกไปจั่งซี้นะ มันจริงอยู่ คือเจ้าให้ความสุขข้อยบ่พอ ข้อยก็เลยโหยหา ข้อยก็เลยหาในสิ่งอื่น สิ่งที่จะมาเติมเต็ม ผัวก็คือเข้าใจแล้วว่าประเด็นมันตรงนี้ คือข้อยบ่ไล่ ข้อยบ่ตัดสินอิหยัง ถ้าเจ้าคิดว่าเจ้าอยู่แล้วบ่มีความสุข ข้อยให้ความสุขเจ้าบ่พอจั่งซี้ เจ้าสิเลือกสิไปข้อยก็บ่ห้าม แต่ว่าข้อยบ่ไล่ แต่ถ้าเจ้าอยู่ได้ ถ้าเจ้าคิดสิอยู่ เจ้าต้องหยุดพฤติกรรมต่างๆ นานา เพราะหยัง อายุมากแล้ว ข้อยอายลูก อายชาวบ้านเขา ลูกเฮาก็ใหญ่แล้ว ครอบครัวเฮาก็ เขามีครอบมีครัวไปแล้ว ถ้าฮู้จั่งซี้ มันสิน่าอายส่ำใด แล้วเรื่องนี้พ่อกับแม่ปิดไว้แบบเงียบ บ่ให้ไผฮู้เด้ บ่ให้ลูกฮู้ คือย้านลูกแบบเสียใจและรับบ่ได้นะ ในสิ่งที่แม่เฮ็ด เลือกเอา คือมีสองทางให้เลือก คือถ้าเจ้าบ่พอ ข้อยเติมเต็มความสุขให้เจ้าบ่ได้ในความต้องการ เจ้าสิไปข้างนอก ไปหาเอาที่อื่นก็บ่เป็นหยัง แต่ถ้าเจ้าสิอยู่นี่ เจ้าต้องหยุดในพฤติกรรมต่างๆ นานา สิ่งที่มันบ่ดี สิ่งที่เจ้าเฮ็ด บ่ว่าสิกับไผ ต่อไปเนี่ย กับไผ ผู้ใดก็ตามจั่งซี้นะ เจ้าต้องหยุดให้ได้ คือบ่ต้องรีบตัดสินใจ เจ้ายังมีเวลาตัดสินใจอยู่ตั้ง 3 วัน เอาง่ายๆ ว่าให้โอกาส 3 วัน ซึ่งเมียเนาะ เมียเนี่ยก็ชั่งใจอะว่า สิเอาจั่งใดดีเนาะ แล้วฝ่ายนั้นก็ชัดเจนคือเลิกเด้ ฝ่ายนั้นชัดเจนคือเลิก เลิก จั่งใดก็ต้องเลิกให้ได้ เพราะว่าเมียมีทั้งหลักฐานอิหยัง คือเอาจริงแหละ แล้วทางเนี่ย พอรู้ว่าฝ่ายนั้นเลิกจริงๆ เลิกจริงๆ คือในความที่แบบว่าความต้องการของคนมันบ่ทันพอเนาะ มันเอาง่ายๆ ก็คือบ่เติมเต็ม ทุกอย่างมันยังขาดหายจั่งซี้นะ เพราะมันยังมีความต้องการ ยังมีความขาดหาย เมียนี่ก็เลยว่า ข้อยเลือกที่จะไปเด้อ ข้อยก็ดีใจเด้อที่แบบว่าผัวนั่นให้โอกาส เมียว่าข้อยดีใจที่ผัวให้โอกาส ที่บ่ตัดสิน แล้วก็บ่ขับไล่ข้อยออกจากบ้านในทันที ก็คือแบบว่าผัวยังให้โอกาส แต่ว่าข้อยขอเลือกทางที่สิไป เพราะว่าฮู้แล้วทางนั้นน่ะเลิกจริงๆ จั่งซี้ เลือกความที่จะไปจั่งซี้ ทีนี้ผัวว่าบ่เป็นหยัง ถ้าเจ้าเลือกแล้วก็ตามสบาย ก็คือไปเลิก จากทางนี้ไปอยู่ทางนั้นต่อ นั่นล่ะ เพราะว่าทางนั้นตัดขาดกันแล้วจั่งซี้เนาะ คือเมียเนี่ยไปอยู่กับเพื่อนบ้านชายคนเนี่ย ไสก็บ่ฮู้ แต่ว่าไปนำกัน แล้วเพื่อนบ้านหญิงน่ะก็กลับมาอยู่บ้านคือเก่าตามปกติ เพราะว่าบ้านหลังเนี่ย เมียขอเด้ มันเป็นบ้านของเขาจั่งซี้เนาะ ผัวนี่ก็เป็นแบบคนมาจากทางอื่นมาอยู่นำเมียจั่งซี้เนาะ แล้วทีเนี้ยทางเมียฝ่ายเนี่ยก็มาจากทางอื่นมาอยู่นำผัวจั่งซี้เนาะ ก็เลยต้องไปนะ ต่างคนต่างไปจั่งซี้ ก็คนบ้านใกล้เรือนเคียงเนาะว่า อ้าว ก็ในเมื่อมันไปจั่งซี้แล้ว ก็พอดีตั๊ว เพื่อนบ้านทางนี้ก็โสด เพื่อนบ้านทางนั้นก็โสด ก็พอดีตั๊วล่ะ ลงเอยพอดี เพิ่นว่า แต่ว่าก็สองคนนี่บ่ได้ลงเอยอิหยังกัน ต่างคนก็ต่างแบบพอแล้วจั่งซี้นะ ก็อยู่ต่างฝ่ายต่างอยู่ แต่ว่าความรู้สึกแบบว่าที่เคยสนิทสนมกันดีๆ กัน ก็ยังส่งเสีย ยังช่วยเหลือกัน ในยามที่จำเป็นต้องการความช่วยเหลือ ขอความช่วยเหลือกันยังได้จั่งซี้นะ เพราะว่าเขาบ่ได้เฮ็ดผิดต่อกันเนาะ ส่วนคนที่เฮ็ดผิด ส่วนที่ทำผิดจั่งซี้ ก็แยกตัวออกไปแล้วจั่งซี้นะ ปัญหาครอบครัวบ่ ข้อยเห็นหลายแฮงเด้พี่น้อง เอฟซีข้อยเห็นหลายอยู่ เพื่อนบ้านกับเพื่อนบ้าน จั่งใดล่ะ คือความสนิทสนมใกล้ชิดเนาะ คือคนเฮาอะ แบบว่าศีลเสมอกันจั่งซี้แหม มันก็สามารถที่จะเข้าหากันง่าย สำหรับคนศีลเสมอกันเนี่ย ส่วนสำหรับคนที่บ่เป็นก็ขอยกเว้นไว้เด้อ อันนี้เว้าสำหรับคนศีลเสมอกันนะคะ เอฟซีฟังแล้ว ตัวละครนี่มีตั้งสี่ตัวละครพู้นเด้นะคะ มีความคิดเห็นจั่งใดก็คอมเมนต์มาพูดคุยกันได้นะคะ ไผผู้น่าสงสารที่สุดนะคะ ไผผู้น่าสงสารที่สุด สิสงสารไผนะคะ ก็คอมเมนต์มาพูดคุยกันได้นะคะ เจอกันคลิปหน้าพี่น้อง ดูว่าผู้สิมีเรื่องราวหยังมาเล่าให้ฟังอีกเนาะ ขอบคุณโดยการรับชมนะคะ สวัสดีค่ะ